재채기 연속으로 터지면 이거 바로 하세요. 비염은 점막이 건조하고 차가워지면 더 예민해집니다. 따뜻한 수분이 중요합니다. 여기서 특별 레시피 알려드릴게요. 따뜻한 물 1컵, 레몬즙 몇 방울, 천일염 아주 소량. 레몬의 비타민C는 항산화 작용, 소금은 점막 수분 균형을 돕습니다. 추가로 뜨거운 물김을 코로 천천히 들이마시기 1분에서 2분. 점막을 따뜻하게 유지하면 자극이 줄어듭니다. 비염은 온도 관리가 핵심입니다. 환절기 건강정보 계속 보시려면 구독과 좋아요 눌러주세요. 하루하나 건강상식